오늘 할 공포게임은 자 월레이트 나이트라는 마크 공포게임입니다. 자 제가 공포게임을 많이 못하죠. 일단 여기 게임 시작하는 것도 있고, 자 게임 설명하는 것도 있고, 여기 게임 만든 제작자부터 있습니다. 게임 만든 제작자가 있는데, 게임 만든 제작자부터 한번 볼까요? 자 이렇게 나오네요. 팀 위네오 화이로 담당 주신님 등등, 아무튼 많이, 자 몇 명이야? 한 5명밖에 안 했네요. 게임 설명, 리소스 스펙 무조건 적용하고 있어야 됩니다. 자 리소스 스펙 적용했고요. 게임 내 아이템 파밍은 물건에 가까이 가야 획득할 수 있습니다. 게임에 무조건 집중하여 플레이해야 합니다. 게임 설정, 밝기, 어둡게, 시야 최소, 입자 최소, 음악 꺼짐, 날씨 꺼짐, 적대적생 명체 꺼짐, 명체 꺼짐, 분위기 환경은 꺼짐. 근데 다 끄면, 아니 이거 음악 소리를 여기서, 아닌데? 아니구나. 죄송합니다. 갑시다. 좋아, 여러분 한번 시작해 보도록 하겠습니다. 가자. 한 번 더 준비가 된다면 다시 눌러주세요. 갑시다. 자 여러분 놀래지 마세요. 지리지 맙시다. 가자. 들어와. 미안해. 진짜. 좋아. 야, 숨소리 들려요. 주인공 숨소리 들려. 개무서워. 아, 숨소리 좀 그만 내. 더러워. 좋아. 자, 상자 안되네. 아, 숨소리 때문에 깜짝 놀라겠네. 아이씨, 존나 무서워. 뭐 나올 것 같아. 나 눈 감고 갈래. 아니, 눈 감고 가면 안되지. 어이! 문이 잠겨있어 열리지 않는다. 자, 문이 잠겨있어서 열리지 않는데요. 자 여기도 열리지 않을 것 같고, 자 여기 열리네요. 좋아. 자, 상자에 아무것도 없고, 자 갑시다. 부시면 안 된대. 그럼 내가 처음부터 했겠지. 부시면 안 된다고 했으니까 그렇지. 아이, 멍청하네. 왜 이렇게 멍청하지 우리 시청자들은. 자 갑시다. 좋았어. 가자. 달리기는 안돼. 달리기 안되네. 가자. 제발. 좋아. 얘 웃고 있어. 소름 돋아. 웃지마. 뭐가 있네. 어이! 부셔버렸다. 실수했어요. 자, 설치하면 되지. 좋았어. 뭐가 있길래 실수로 눌러버렸어. 좋아. 진짜 놀래키지 마. 아 진짜 여러분 안 하면 안 돼? 진짜 나 헤드셋 좀 내리고 할게요. 됐다. 가자. 이러니까 별로 안 무섭네. 오, 자변기 사이에 껴있던 열쇠를 얻었대. 오, 열쇠 얻었대. 어떡해. 자, 열쇠 쓰로. 자, 문을 찾으러 갑시다 여러분. 가자. 여긴 어디야? 좋았어. 가자. 또 뭐 갑툭튀 나오지 않겠지? 오이! 왜! 진짜 그만 나와. 존마할 때 그만 나와라. 진짜.
자, 이거 헤드셋 근데 빼니까 별로 안 무서워요, 여러분. 헤드셋 빼니까 별로 안 무서워. 자, 돌아가면 되겠지, 여기서 이제. 돌아가는 문이 하나 있었으니까. 자, 밑에 이렇게 하면 되죠. 이렇게 가면 되잖아. 눈 밑으로 하고. 자, 여기가 내가 있던 방인가? 내가 있던 방이고, 여기서 뭐야. 자, 이렇게 가면 돼요. 귀신이 사라지자 그 자리에 있던 별관 열쇠를 얻었다. 오! 별관 열쇠가 별관 열쇠를 안 주는데? 뭔 소리 하는. 좋아. 가자. 좋았어. 공포게임을 이렇게 한 번씩 해줘야, 자, 정신 건강에도 좋고, 멘탈도 좋아집니다, 여러분. 이렇게 해야, 다음에 또 이어서 할 때 이제 안 놀라지. 그죠? 좋았어. 아니야, 유리심장 아니지, 내가. 뭔 유리심장이야. 가자. 좋아. 템 안 나오네. 아, 떨린다. 이거 다시 돌아봐야 돼? 이거. 나 다 돌아봤는데. 여기 길이 있었네. 여기 문 열린다. 아싸. 별관문 여기 열렸으니까. 응? 뭐지? 이거 이거 뭐죠? 맵은 진짜 큰데? 뭐지? 뭔가 더 있어 이거. 뭐지? 이거 뭐예요? 뭐지? 아니 이거 끝일 리가 없는데. 더 있어요 여러분. 이거 말고 더 있을텐데. 잠시만. 이거 뭐 아이씨 진짜 이거 뭔 게임이야 도대체. 이건 왜 만든 거지? 게임으로 확인해볼게 한번. 좋았어. 아니 뭐지 이거? 됐다. 한번 다시 들어가 보겠습니다. 자, 실례할게요. 부셔버렸어. 미안해. 뭐야 이거 왜 그래? 끝난 게 아닌데? 자, 일단